ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมจั่วโมงสุดท้าย ขณะนี้เวลา 6 โมงกับ 5 นาที ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ 6 โมงป๋ายแล้ว ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 อรุณสวัสดิ์ เป๋นครั้งตี้สอง ญาติโยมต้านผู้ฟัง ต๋ามปกติแล้ว ชั่วโมงตี้สอง 6 โมงเถิง 7 โมงนี้จะเป๋นรายก๋านมรดกธรรมปื๊นเมือง โดยต้านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องจากว่าวันนี้ต้านติดภารกิจ บ่สามารถตี้จะมาดำเนินรายก๋านได้ เพราะว่ามีงานตี้วัด อาตมาภาพก็จะจัดรายก๋านแตน เปื้อเป๋นก๋านได้อยู่กับศรัทธาญาติโยมประคับประคอง สะดวกหน้อย บ่ได้ไปไหนก็สามารถมานั่งอู้นั่งจ๋าได้ ถ้าเฮาจะเอาเทปธรรมะ ถ้าเฮาจะเอาเทปบรรยาย เอารายก๋านอย่างอื่นเข้าใส่ก็ ญาติโยมก็หาฟังได้จากตี้อื่นมีนักมากมาย แต่ฟังรายก๋านสดอย่างนี้ก็ บ่แต่บ่ว่าผู้จัดบ่ว่างก็บ่ได้ฟัง อย่างกับรายก๋านตี้มีมาประจ๋ำเนี่ย ถ้าคนจัดบ่ว่างก็บ่ได้ฟังกั๋น ศรัทธาญาติโยม อาตมาก็ว่างวันนี้ ก็มาแตนต้านมหา บ่าเดี่ยวนี้สถานีตี้เปิ้นฮับสัญญาณอยู่ก็ยังมีนักเหมือนเดิม บางสถานีตี้เปิ้นฮับตึก 6 โมง ญาติโยมก็ยังไปฟังตี้ระบบออนไลน์อยู่ก็มี ฟังตางอินเทอร์เน็ต ฟังตางระบบออนไลน์ ก็ขออนุโมทนาต้านตี้หื้อความสนใจ๋ติดต๋ามฮับฟังกั๋น ญาติโยมต้านสาธุชนคนดีตังหลาย สิ่งตี้เป๋นความปรารถนาของกู้คนในก๋านดำเนินชีวิตอยู่นั้น คือความสำเร็จในชีวิต ได้ปะได้ปบกับสิ่งดีๆ อันมีลาภ มียศ มีสรรเสริญ มีสุข สิ่งตี้บ่ใค่ปะใค่เจอ ก็คือสิ่งตี้บั่นทอนก๋ำลังใจ๋ อันจะนำมาซึ่งความเศร้าโศกเสียใจ๋แก่ตั๋วเอง แก่ครอบครัว ความทะเยอทะยานอยากทำหื้อมนุษย์เฮาต้องดิ้นรนขวนขวาย เซาะแสวงหาไขว่คว้าในสิ่งตี้ตั๋วเองกึ๊ดว่าจะเพิ่มเติมส่วนตี้ขาดไป ส่วนตี้บกพร่องไป แล้วก็เยียะหื้อสิ่งเหล่านั้นมาเติมเต็ม หื้อชีวิตนั้นเต็มเปี่ยม ก็จะต้องแสวงหากั๋นอยู่ร่ำไป บ่ฮู้จักจบจักสิ้น แล้วก็บ่ฮู้ว่าหนตางแห่งความสุขตี้แต๊จริงอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด เมื่อบ่ฮู้ก็ทำหื้อชีวิตต้องเวียนวนอยู่กับก๋านทำมาหากิ๋น อยู่กับเกียรติยศจื้อเสียงทรัพย์สินเงินทอง องค์พระสัมมาสัมพุทธเจ้าพระองค์ค้นพบว่า วิธีก๋านตี้เยียะหื้อเข้าเถิงความสุขได้แต๊จริง ต้องเริ่มต้นจากก๋านได้ประพฤติปฏิบัติทำใจ๋ตั๋วเอง มีความสงบนิ่ง ส่วนคนตังหลายต้องก๋านปบกับสิ่งตี้ตั๋วเองปอใจ๋ อยากได้แต่ของตี้ดี อยากได้แต่ของตี้เลิศตี้ประเสริฐ หรือหากจะละจากโลกนี้ ล้วนอยากไปเกิดในตี้ดีๆ ไปสู่สุคติโลกสวรรค์ ก้าความใฝ่ฝันเหล่านั้น สามารถทำหื้อเป๋นความจริงได้ ถ้าหากว่าเฮาฮู้จักประกอบเหตุหื้อถูกต้องต๋ามหลักของพระพุทธศาสนา ต๋ามตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้สอนไว้ ประกอบเหตุอย่างใดต้องได้รับผลอย่างนั้น ถ้าว่าเฮากึ๊ดจะสั่งสมบุญอะหยังแล้ว ก็หื้อมุ่งมั่นตั้งใจ๋ทำดี ทุ่มเทไปต๋ามก๋ำลังความสามารถ แล้วความดีงามเหล่านั้นก็จะบังเกิดติดตั๋วเฮาข้ามภพข้ามจาติ ถ้าปรารถนาสิ่งใดก็จะได้สิ่งนั้น ทุกสิ่งทุกอย่างในโลกล้วนมีตี้มาตี้ไป บ่มีบังเอิญ ต้องทำ ต้องทำด้วยตั๋วเอง ทำนองเดียวกั๋นญาติโยม ถ้าเฮาปรารถนาความสุขความสำเร็จ เปื้อส่งผลหื้อเฮาไปเกิดในสุคติ ไปเกิดในตี้ดี เฮาก็ต้องฮู้จักวิธีตี้จะหื้อได้สิ่งเหล่านั้นเหียก่อน วิธีก๋านนั้น องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็แนะนำหื้อสั่งสมบุญ ทำปฏิบัตินะ แม้บุญนั้นจะผ่อบ่หันด้วยต๋าเปล่า แต่เฮาสัมผัสได้ด้วยใจ๋ บุญสำเร็จด้วยใจ๋นะ ในสมัยพุทธกาล ครั้งตี้องค์พระผู้มีพระภาคเจ้า พุทธองค์ทรงประทับในตี้เมืองเวสาลี เจ๊ามาพระองค์ก็บิณฑบาตไปอย่างนี้ทุกวันทุกวัน ศรัทธาญาติโยมท่านสาธุชน คนตังหลายก็ได้ทำบุญถวายตานกับองค์พระสัมมาสัมพุทธเจ้า เนี่ย มีเตื้อนึ่งพระองค์ไปประทับ ย้ายไปประทับตี้กรุงกบิลพัสดุ์ ในเขตนิโครธาราม ซึ่งเป๋นตี้อยู่ของพระนางประชาบดีโคตมี ในกรุงกบิลพัสดุ์นี่ พระนางประชาบดีโคตมีจะมีความปรารถนาจะตานผ้าหื้อกับพระพุทธเจ้า เป๋นผ้าเนื้อดี จะถวายอยู่กู้นึ่ง พระนางประชาบดีตั้งใจ๋ทำด้วยตั๋วเอง ทอด้วยมือตั๋วเอง แป๋งโฮงสร้าง แป๋งโครงสร้างโฮงทอผ้าขึ้นมาในพระราชวังเลย แล้วก็ตรัสฮ้องช่างตี้มีฝีมือดีมาเป๋นตี้ปรึกษา บ่เต้าแต่นั้นก็ พระนางประชาบดีนี่ก็ทอผ้าเนื้อละเอียด ใจ๊ด้ายใจ๊ฝ้ายตี้มีราคาแปงตี้สุดเลย แล้วพระนางก็ตัดเย็บย้อมมาเป๋นจีวรตี้มีก้า เมื่อตัดเย็บสำเร็จแล้ว พระนางก็มอบค่าตอบแทนหื้อบรรดาหมู่ช่างตังหลาย แล้วพระนางก็เอาผ้านี้ไปอบในหีบ มีกลิ่นหอม แล้วเสด็จไปเปื้อถวายพระพุทธเจ้า เมื่อเสด็จไปถึง พระนางประชาบดีก็กราบทูลว่า ข้าแด่พระพุทธองค์ หม่อมฉันตั้งใจ๋ทอผ้าเนื้อดี ปรารถนาจะถวายผ้ากู้นี้แด่พระผู้มีพระภาคเจ้า ขอพุทธองค์ทรงฮับผ้ากู้นี้ของหม่อมฉันกำเต๊อะ แต่พระนางกลับได้ฮับกำปฏิเสธบอกว่า ดูก่อนประชาบดีโคตมี พระนางจุ่งถวายแด่หมู่สงฆ์เต๊อะ เมื่อถวายแล้ว จักเป๋นอันได้ปู๋จาทั้งเฮาและหมู่สงฆ์ พระนางประชาบดีก็ว่า เจาะจงนะ หม่อมฉันเจาะจงถวายพุทธองค์ บรรดาพระสงฆ์นั้นน่ะ จีวรมีปะเลอะ เต๋มตู้เต๋มตู้ จะตานกี่ร้อยกี่ปันต๋นได้หมด แต่ว่าผ้าผืนเนี้ย หม่อมฉันตั้งใจ๋ ตั้งแต่แป๋งโฮงทอผ้า แล้วก็มานั่งกรอด้ายทอ ตั้งใจ๋เอาตานพระพุทธเจ้าพระองค์เดียว ขอพุทธเจ้าพระองค์โปรดฮับผ้าของหม่อมฉันนี้กำเต๊อะ พระนางประชาบดีทูลขออย่างนี้เถิงสามเตื้อ ขอหื้อพุทธเจ้าฮับสามเตื้อ แต่ได้ฮับก๋านปฏิเสธตึงสามเตื้อโด ญาติโยม ถ้าเป๋นคนเฮาทั่วไปนี่ โอ้ ตานแล้วบ่เอาก็จะกึ๊ดน้อยใจ๋เนาะ น้อยอกน้อยใจ๋ ตั้งใจ๋เป๋นแต๊เป๋นว่ามาตานแล้วเปิ้นบ่เอาเยียะ ญาติโยมเนาะ พระอานนท์หันความตั้งใจ๋ของพระนางประชาบดีโคตมี พระอานนท์นี่ก็จ้วยกราบทูลหื้อพุทธเจ้าฮับเหียกำ บอกว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ขอพระองค์โปรดฮับผ้าตี้นางประชาบดีโคตมีมาถวายเต๊อะ พระนางประชาบดีมีอุปการะตี้สุด เป๋นพระมาตุจฉา ก็คือแม่น้าแม่เลี้ยงเนี่ยนะ ได้เลี้ยงดูพระองค์ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ ได้หื้อพระองค์ได้ดื่มน้ำนม อาศัยพระองค์ อาศัยพระนางนี่ เถิงได้เข้าเถิง และตั๋วของพระนางเองก็ยึดมั่นในพระพุทธพระธรรมพระสงฆ์เป๋นสรณะนะ จากฐานะตี้ว่ามานี้ ขอหื้อพระองค์ทรงฮับเครื่องบรรณาการของพระนางกำเต๊อะ พระพุทธเจ้าพระองค์ก็ตรัสว่า โอ้ ถูกแล้วอานนท์ ก็เป๋นความจริงอยู่ บุคคลอาศัยใผผู้ใดแล้ว เป๋นผู้เถิงพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ เฮาบ่กล่าวก๋านตอบแทนด้วยดีนี้ เพียงกราบไหว้ลุกลับทำอัญชลี ทำสามีจิกรรม ดูก่อนอานนท์ ทักษิณาเป๋นปาฏิปุคคลิก มี 14 อย่าง คือหื้อตานในตถาคตพระพุทธเจ้า หื้อตานปัจเจกพุทธเจ้า หื้อตานสาวกอรหันต์เจ้า หื้อตานผู้ปฏิบัติเปื้อทำอรหันต์หื้อแจ้ง หื้อตานแก่อนาคามี หื้อตานอนาคามี หื้อตานสกทาคามี หื้อตานผู้ตี้เข้าเถิงโสดาบัน หื้อตานแก่ท่านผู้ปฏิบัติตื้อเปื้อทำหื้อเข้าเถิงโสดาบัน หื้อตานในบุคคลภายนอก ผู้ปราศจากความกำหนัดในกาม แล้วก็หื้อตานปุถุชนผู้มีศีล หื้อตานปุถุชนผู้ทุศีล จ๋นตี้สุดมาหื้อตานในเดรัจฉาน ดูก่อนอานนท์ ใน 14 อย่างนี้ บุคคลหื้อตานในสัตว์เดรัจฉาน พึงหวังผลทักษิณาได้ 100 เต้า หื้อตานกับปุถุชนคนทุศีล ได้ผล 1,000 เต้า หื้อตานปุถุชนผู้มีศีลได้ 100,000 เต้า หื้อตานบุคคลภายนอกผู้บ่มีความกำหนัดในกาม ได้ผลแสนโกฏิเต้า หื้อตานผู้ปฏิบัติเปื้อเข้าเถิงโสดาบัน หวังผลนับประมาณบ่ได้ จะอู้จะกล่าวไปใหญ่ในพระโสดาบัน ในท่านผู้หื้อตานตี้ทำสกทาคามี อนาคามี จ๋นเถิงฮอดอรหันตา แม้กระทั่งตั๋วเฮาตถาคต ยังบ่เต้าก๋านหื้อแก่สงฆ์เน่อ อานนท์ ในอนาคตกาล จักมีแต่ภิกษุโคตรภู ภิกษุโคตรภูก็คือมีก้าผ้าเหลืองห้อยหู ผ้าห้อยคอ อาจจะมีคนทุศีล มีคนปรารถนาลามก คนทั้งหลายจักถวายตานแด่พระสงฆ์เหล่านั้น ดูก่อนอานนท์ ทักษิณาตี้เถิงแล้ว ในสงฆ์เวลานั้น เฮาตถาคตก็กล่าวว่ามีผลนับประมาณบ่ได้ ตั๋วเฮาบ่กล่าวปาฏิปุคคลิกทานว่ามีผลนักกว่าทักษิณาตี้หื้อสงฆ์โดยปริยาย นอกจากนี้พุทธองค์ก็แจกแจงหื้อเข้าเถิงความบริสุทธิ์ของทักษิณาว่ามีอยู่สี่อย่าง ได้แก่ ทักษิณาบางอย่างบริสุทธิ์ฝ่ายทายก บ่ได้บริสุทธิ์ฝ่ายปฏิคาหก บางอย่างบริสุทธิ์เฉพาะฝ่ายปฏิคาหก บ่ได้บริสุทธิ์ฝ่ายทายก บางอย่างฝ่ายทายกก็บ่ได้บริสุทธิ์ ปฏิคาหกก็บ่มีความบริสุทธิ์ บางอย่างบริสุทธิ์ตึงสอง ทั้งทายกและปฏิคาหก ฉะนั้น หากทักษิณาตานอันบริสุทธิ์ตึงสองฝ่าย ผลบุญใหญ่บังเกิดขึ้น ส่งผลหื้อประสบความสำเร็จ จากนั้นพุทธองค์ก็สรุปเรื่องก๋านถวายตานว่าผู้ใดมีศีล ได้ของมาโดยธรรม มีจิตเลื่อมใสดี เจื้อกรรม เจื้อผลแห่งกรรม หื้อตานหื้อคนทุศีล ทักษิณาของผู้นั้นได้จื้อว่าบริสุทธิ์ฝ่ายทายก ผู้ใดทุศีลได้มาของโดยตี้บ่เป๋นธรรม มีจิตบ่เลื่อมใส บ่มีความเจื้อกรรม บ่มีก๋านเจื้อผลของกรรม หื้อตานในคนมีศีล ทักษิณาของผู้นั้นจื้อว่าบริสุทธิ์ฝ่ายปฏิคาหก เหตุผลประก๋านนึ่งตี้พุทธองค์สนับสนุนหื้อถวายตานแก่หมู่สงฆ์ แตนก๋านถวายเจาะจง เพราะทรงหันว่า พระองค์เองก็คงดำรงธาตุขันธ์ไว้บ่เมิน แต่ศาสนานี้ยังคงตั้งมั่น เพราะว่าหมู่สงฆ์ คนรุ่นหลังควรหื้อความยำเกรงในหมู่สงฆ์ บ่เต้าแต่นั้น ก๋านถวายผ้าเป๋นสังฆทาน จะได้บุญใหญ่ตี้มีอานิสงส์เป๋นอสงไขยอัปปมาณัง ท่านผู้ฟังทั้งหลาย จากเรื่องราวตี้เล่าหื้อฟังนี้ เฮาจะหันว่า องค์พระสัมมาสัมพุทธเจ้า พระองค์หื้อความสำคัญต่อก๋านถวายแด่สงฆ์เป๋นสังฆทาน ท่านผู้ฟังผาถนาจะสั่งสมบุญอะหยัง ก็อย่าลืมแป๋งใจ๋เป๋นก๋านถวายสังฆทาน ฉะนั้นอย่าลืมสั่งสมบุญ หื้อหมั่นนั่งสมาธิภาวนา นะ ศรัทธาญาติโยมประพฤติปฏิบัติ อ้าว อันนี้ก็ฝากไว้เนาะ ผ่อนาฬิกาแล้วก็ 6 โมง 23 24 นาที ช่วงตี้สองนี้ก็ปั๋นเวลาหื้อญาติโยมเขาเมินหน้อย ในก๋านโทรศัพท์เข้ามาสนทนาแลกเปลี่ยนเฮียนฮู้อู้จ๋าสนทนาธรรม นะ วันพูกก็ตึงจะมาปะกั๋นแถมวันพูกวันศุกร์ เวยเนาะ เผลอแป๊บเดียว เผลอแป๊บเดียวก็ผัดก็ศุกร์ละ วันพูกก็มาฟังเรื่องราวของเรื่องราคะโลภะต่อ ช่วงตี 5 เนาะ กู้เตื้อนี้ก็จะสวดมนต์ก็ปะ เริ่มตุลาปู้นเนาะ สวดมนต์เนาะ ญาติโยม ธรรมจักรกัปปวัตตนสูตร แล้วก็บทแผ่เมตต๋า หลายท่านก็ปอสวดได้ละ ว่าตวยสวดได้ละ เป๋นตี้น่าอนุโมทนา แต่ว่าตี้ม่อนพระศรีสองเมืองนี่ก็ครูบาอาจ๋ารย์หลายต๋น ตึงดอยสะเก็ด ตึงเวียงป่าเป้า เปิ้นก็ไปร่วมกั๋น จัดเก็บของบางสิ่งบางอย่างหื้อเข้าตี้เข้าตาง แล้วก็มีป้อหลวงป้อกำนันในต๋ำบลแม่เจดีย์ เปิ้นก็ไปจ้วยกั๋นขนหิน ยังบ่แล้วดีเตื้อเน่อ ใผจะไปแถมช่วงวันสองวันนี้ก็ติ้วกั๋นไปคนคุสองคุเนาะ เจริญปอน ติดแล้ว ติดแล้วเน่อ เจ้า โอ้ อยู่ตี้ไหน บ้านแม่คอง เออ แม่คอง แม่ก๊า สันป่าตอง เจียงใหม่ เจ้า ว่าจะได้ เจ้า ตั้งแต่ตี 3 โอ้ หลับพ่องก่ะ หลับละพ่องก็มีก่ะ เจ้า เพราะว่าฉีดยาโควิดมาก่ะ อ๋อ ได้พักผ่อนเจ้า เข็มอะหยังแล้ว เข็มหนึ่งก็ว่าเข็มสอง เข็มสองแล้วเจ้า เข็มสองนี่วันสองวันจะมีอาก๋านหน่อย กิ๋นน้ำนักๆ เน่อ กิ๋นน้ำนักๆ ถ้ามันปวดเนื้อปวดตั๋วมาก็จดพาราเลยเน่อ เจ้า มันบ่เป๋นหยังนัก วันสองวันก็ดีละ จะไปกังวลอะหยัง คะแนนพักผ่อนเนี่ย ลุกเจ๊าล้ำเนี่ย เดี๋ยวมันจะเจ็บหัวนะ เออ ยังบ่หลับ ไปลุกอย่างเจ๊าล้ำเหลือ เออ คนเฒ่ามันว่าเอี้ยนะ แล้วตุ๊เจ้ายังลุกเจ๊าอ่ะ เนี่ย เออ เอาต๋ามความสะดวก พักผ่อนได้ก็พักผ่อนเนาะ ขอบคุณ เบอร์โทรยังบ่ได้บอกเตื้อเนี่ย แสดงว่าจ๋ำเบอร์ได้หมดแล้วนี่ เอา เจริญปอน เจริญปอน ครับผม กราบไหว้สาครับ เอ้า ว่าจะได้เน้นหลัก โอ้ วันนี้ฝนตกอย่างหนักเลยนะต๋อนนี้นะ โอ้ อันนี้บ่มี ตี้นี่บ่มี โอ้ ตะเปนี่ลงมาอย่างหนักเลยวันนี้ ตกมาเลยป้อ ตกมา ครับ วันนี้ก็ เออ เนาะ ญาติโยมก็จ้วยกั๋นพ่องเน่อเนาะ โทรหากั๋นพ่อง ว่าเป๋นจะได้อีกอะเนาะ ยามวิทยุดับก็ดับไป โทรหาหูปอฮ้อน ญาติโยมจะไปลาบไปขว้างกั๋นกะเนาะ เออ เมื่อได้ฟังก็จ้วยกั๋นเน่อ ครับผม ขอให้เป๋นก๋ำลังใจ๋เสมอครับ สาธุ ต๋อนวิทยุบ่ดีนี่ ปะโทรหาคนนั้น เมื่อใดจะได้ยินน่ะ เมื่อใดจะดัง มันดับไปเนี่ย หยังอะ ต๋อนดังแล้วบ่โทรมาบอก เจริญปอน เออ อี้กา ปี้น้องสายใต้อะ ต้องโทรบอกพ่อง หือ แม่แก้ว แม่แก้ว เออ แม่แก้ว บ้านหยังก่อ หมู่ 11 ข่วงเปา เออ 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 11 ข่วงเปาเนาะ เจ้า ได้ยินแล้ว แล้วใจ๋แล้วกำนี่ หืม เจ้า ใจ๋ละ ฟังตึงวัน เมื่อวันก็ได้ฟังธรรม เมื่อคืนก็ได้ฟัง โอ้ ม่วนใจ๋เนาะ มันมีสองสามวันก็ง่อมหั้นเหมือนกั๋นละ ติดแล้วกะ ติดพอดีกะ ไปสองสามวันจะได้ 14 วันน่ะ 1 อาทิตย์ เออ 4 วัน เออ 14 สองติ๊ด สองติ๊ดอะ นั่นแหละ ว่านี่ถ้ามีใครจะดับ ใครจะซ่อมอยู่ เออ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ดีแล้วนะ ดีแล้ว ดีแล้ว ดีแล้วก็จะไปนิ่งเฉยนะ เจ้า แล้วครัว ถ้าแตงหอมบ่ได้ฮับอะ ปู๊น เดี๋ยวก็ออกวาสาแล้วก่อน ก็จะได้รวมกั๋นแถมกำ หอมเอาอีก ถักอีก ไปแล้วไปเนี่ย อ๋อ ท่านได้ฮับอะ ได้ฮับแล้ว อ๋อ แล้วจะได้ร่วมกั๋นเป๋นแต๊เป๋นว่าปู๊น ออกวาสาแล้วก่อนเน่อ เออ อันนี้ก็มันบ่ค่อยสบาย มันบ่สบาย ก็ติดท้องไปโฮงยามาแต่ว่า อ๋อ อ่ะ สาธุ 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 ปู๊น ออกวาสาปู๊นก่อน จะได้รวมร่วมกั๋นเป๋นแต๊เป๋นว่า ตี้ห้วยตองสักนี่ เจริญปอน นมัสก๋านเจ้า อ้าว จากตี้ไหน แม่ก่ำลังได้ฟัง ลอยมาจับเมื่อเจ๊าวันนี้ เออ ม่วนเจ้า อยู่ตี้ไหนอ่ะ อยู่ตี้หางดงบ้านบวกเจ้า โอ้ ฟังคลื่นหยังหา บ้านบวกเจ้า ฟังสถานีหยังหา สถานีหยังก็บ่ฮู้ แม่ลอยไปจับเข้าใส่ เออ สถานีไหนเนี่ย ไหลมาจับ กำลังฟัง โอ้ เปิ้นฟังกั๋นมาจัดเมินแล้ว แม่จ๋ำเสียงแม่ก็ตึงฮู้แล้วว่าเป๋นต้านพระครู อั้น ละ กะ หื้อกำลังใจ๋มาเมิน แล้วก็มันบ่ได้โทร มันบ่ตานเปิ้น วันนี้ดีใจ๋เนาะตี้ได้โทรติดเจ้า แล้วใจ๋ นมัสก๋านเจ้า แล้วใจ๋เนาะ เจ้า ถูกใจ๋ ได้ยินเสียง ตึงฮู้แล้วเจ้า ขอบคุณเน่อ เจ้า เจ้า เป๋นกำลังใจ๋เจ้า ฟัง อยู่ดีมีสุข จะฟังหลาย ฟังทุกวันเจ้า หลายเซาะหากะเน่อ เจ้า มีเนี่ย เจ้า มีเนี่ย แม่เจ้า มือก็บ่ใจ้ดีเหมือนเปิ้น ฮะ มือบ่ใจ้ดีเหมือนเปิ้น เป๋นหยัง เป๋นหยัง มือมันเป๋นชา เป๋นอ่อน เจ้า มันเป๋นเมินแล้ว แล้วอัน ใผโทรหื้อ โทรคนเดียว ทีแรกก็ไปฉีดยา มัน แล้วมันรวดล้ม ร่างกายมันล้ม ก็เลยบ่ได้ นี่หลายปี๋แล้ว เจ้าก็บ่ติดเลือดหยังละ นมัสก๋านเจ้า โอ้ หื้อกำลังใจ๋ หื้อกำลังใจ๋เนาะ เจ้า เปิ้นไหลเซาะหามาปะก็ฟัง เจริญปอน ครับ ครับ พระครู อ้าว ป้อบุญมี บ้านห้วยตองสัก เอ้ย ใจ้ บ้านเมืองก๋าง ครับ เมืองก๋าง จ้วยกั๋นซ่อมเติมแต่งเรื่องเนาะ โอ้ บ่จ้วยกั๋นก็ดับตลอดกาลก่ะ มันก็ดักปิ้งอย่าง ดักปิ้งอะ อย่างอันน่ะ ทดลองแล้ว ดักปิ้งแล้ว นั่นก่ะ เมี้ยจ้วยกั๋น ไปสวะ ครับ กับอาตมานี่ไปไหวจะใด ไปเตศน์ไปหยังมา ฮับตานมา เอาไปลงนี่หมดอะ เอ้า เตี้ยง 40,000-50,000 โอ้ ก็ย้อนอินดูคนฟังนะ อินดูหมู่คนเฒ่านี่ โมทนาเน่อ หมู่เฮาก็ฟังม่วน ม่วน ม่วนนี่ 0998366322 รอบแรกนั้นก็ปรับปรุงใหม่ๆ เมื่ออั้น 70,000 ป๋าย รอบตี้สองเอาคอมเข้าไปแหม 10,000 ป๋าย รอบตี้สามติดอินเทอร์เน็ตแถม รอบตี้สี่ปรับปรุงเสา รอบตี้ห้าบ่าเดี่ยวนี้เนาะ รอบตี้ห้าบ่าเดี่ยวนี้ เจริญปอน ไหว้สาเจ้า จากตี้ไหน อยู่ห้วยส้ม โฮงงัวเจ้า อ๋อ โฮงงัวนี่มีปัญหา เจ้า ได้ยิน ฟังสบาย ดูต่างไกลหั้น เจ้า แม่สมบัติเปิ้นก็ใจ๋ดี เปิดตี 3 โอ้ แม่ฟังอยู่เมื่อกี่โมงแล้ว อ๋อ ถ้าตังปู๊นดับก็ ตังปู๊นดับก็ไหลมาตังเพะของลุงโดม 89.5 เจ้า ของลุงโดมนี่มีเมื่อวันเน่อ ฟังเมื่อวันเน่อ เจ้า บ่าย 3 นะ เจ้า ฮะ เจ้านี่คือหยัง ฮะ แม่ฟังทุกวันน่ะเจ้า ตังหลาย เซาะหา เวลาใด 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 ยามเมื่อแลงนะจ๊ะ แม่แลงกี่โมง 3-4 โมง 4 โมง พอฟังละ 3 โมงเถิง 4 โมงนี่ฟังตี้ของลุงโดม เจ้า 4 โมงเถิง 5 โมงนี่ของวัดศรีปันเงิน อี้นะ เจ้า เมื่อแลงไปให้บัตรบ่มีแล้วเนาะ โอ้ ก็ไปมีหยังอะ เปิ้นมีก็เมื่อเจ๊า มีก็เมื่อเจ๊าอะเหรอ นึกว่าแม่แลงตึงบอกว่าของลุงโดม เจ้า โมทนาเน่อ เจ้า 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าต้าน ได้ยินแม่อุ๊ยลาก็มา เณรลาก็มา ป้าสีดาก็เลยสุนเน่อ เจ้า ไหว้สา ได้ปะ เจ้า ได้กิ๋น ได้ตาน ได้ปะกั๋นเนาะ เจ้า เริ่มต๋ามเดือนอุ๊ยลามาได้อยู่จ้า จะได้กอดกั๋น สบายมาก พ่องเมินเริ่มได้ปะกั๋น วันนั้นเปิ้นก็ไปลอ เวลา อ๋อ ไปกั๋นเจ้า เปิ้นก็ไปลอ วันนั้นเปิ้นก็ไป อุ๊ยลานะ โอ้ อ๋อ ไปกับแม่ หลายๆ คนอยู่เจ้า เจ้า สาธุเจ้า สายต่อไป 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินอยู่เสมอ ฟังอยู่เน่อ ฟังตลอดนะเจ้า อ้าว ชัดเจนดีเนาะ เจ้า เสมิง ชัดเจนเจ้า ฟัง เมา ได้กิ๋นใส่บาตรเจ้า โมทนา ฟัง 103.50 เจริญปอน ไหว้สาเจ้าต้านพระครู เวลาปะเลอะปะเต๋อเน่อ เดี๋ยวนี้เวลานัก โทรมาเต๊อะ อ่ะ เอา ว่าไป ชัดเจนดี ชัดเจนตี้ไหน ฟังตึงสองสามตี้ ฟังไหนก็ชัดหมด เอ้า มีความสุข ไหลมาจับได้ก็ฟังเนาะ อยู่ต่าง บ่ต้องซักก็ซักเจียว ดังดีเท่าเดียว ออกพรรษาแล้วก็ร่วมบุญกั๋นข้างใหญ่ถ้ำมันนะ ถ้ามีปัญหาหยังคลี่คลายดีนะ เจ้า เออ นั่นน่ะ เดี๋ยวป้อมีสตางค์ซ่อมละก้า ต้านพระครู เมียช่างมาล้วงย่ามหมด ช่างเทคนิคล้วงย่ามพระ บ่ต้องซักนะ เอาจ๋นย่ามปุดไปหมดละ เออ จ๋ำเป๋นละก้า มันเป๋นวิทยุประจ๋ำคลื่นสีขาวเฮาลอ ต้องเอาดีตี้สุดละ จ้วยกั๋นข้างใหญ่ครับ โมทนา เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ตี้ไหนตังใด เมืองลี้ จังหวัดแพร่ หนองคายเจ้า แม่สายเจ้า เมืองลี้ก็ฮอมเมืองลี้ปู้นเน่อ เจ้า สถานีเมืองลี้ก็จ้วยกั๋น เจ้า เออ นะ ไปจ้วยกั๋นนะ เจ้า โอ้ เจ้า ฮอมตลอดเจ้า เออ นะ ดีแล้ว บอกหื้อคนอื่นตวยแถม เจ้า ฟังแม่แจ่มก็ฮอมแม่แจ่ม ฟังวัดจันทร์ก็ฮอมวัดจันทร์อี้นะ เจ้า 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 ฟังตลอดเจ้า เออ น่ากั๋น น่ากั๋น ยินดีเน่อ บุญกำบุญจูเน่อ เจ้า ไหว้สาเจ้า สาธุ เออ มีเข้ามาแถม เวลาปะเลอะปะเต๋อ ก่ำลัง6 โมง 37 นาที ลุกกั๋นแล้ววะนี่ ลุกมาเหียเน่อ ตื่นมาเหีย 0998366322 เจริญปอน ฟังเปิ้นโทรก็ม่วนดี เฮ้อ โอ้ ปี้น้องบ้านไก๋ บ่าวอู้นี่ตึงบ่โทรมาเนาะ โทษ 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 มันปุ่มอะ ต้านพระครู มันบ่ใค่ตันเปิ้นน่ะ เออ ล็อกไว้ก่ะ ตุ๊ลุงยองก็อย่างอั้นน่ะ เหมือนเดียวกั๋นน่ะ ได้หลังไมค์ ล็อกจื้อไว้ก่ะ พิมพ์จื้อไว้ก่ะ เจ้า เอาไปแนกดกำตั๋วนี่มันได้อะ พิมพ์จื้อเอา ออกพรรษาก่อนเนาะ เออ ออกพรรษาดีๆ เกี่ยวข้าวแล้ว แล้ว เจ้า ต้งแล้วนาก่อนเนาะ มีในใจ๋เนี่ยเนาะ แล้วเดี๋ยวนี้ฟังไหน ฟังห้วยตองสักก่ะ เจ้า ชัดก่อ ชัดก่อแม่จ๋า ชัดก่ะ ได้ดึงเสาขึ้นก่อ เออ เต้าเก่า อ๋อ เออ อี้ก่า ต้องโทรบอกก่ะ มันโทรบอกไปฮู้ได้อะ มันดำไปแล้วเนี่ย มืดทึบเนี่ย วันนั้นไปฉีดวัคซีนแล้วก็ไปนอนฮอด คนฮอดเปิ้นก็อู้เนาะ เออ นั่นก่ะ นั่นก่ะ ฮอดก็มี เปิ้นก็ฟังกั๋น เจ้า ฮอดนะ แต่แม่บ่ได้เอาวิทยุไป เพราะว่าแม่เฒ่าบ้านใต้เปิ้นบ่สบายเนาะ เฮาไปเปิดมันก็ดูกะหลายแต่ เออ บ่เป๋นหยัง เออ มันเปิ้นบ่สบายแล้วเฮาเอาไปเปิด มัน อ๋อ ฟังบ้านเฮานี่ เออ ฟังบ้านเฮานี่ก่ะ ยินดีเน่อ เจ้า โมทนา เจ้า แม่จ๋าบ้านลุ่ม บ้านลุ่มนี่มันได้ เอ้ย โทรบอกอิงแควน นักปิ้งนี่ เจ้า กราบไหว้สาเจ้า ท่านพระครู จากตี้ไหน บ้านป่าจั่นเจ้า ป่าจั่น เจ้า แม่ขมูลเน่อ 90.0 เวียงป่าเป้าเรดิโอ เจ้า ฟังอยู่เจ้า มีงานขาวดำอยู่บ้านเฮาเจ้า เออ มีกู้ตี้ เจ้า งานนี้ งานนี้นี่เว้นบ่ได้ งานอื่นเว้นได้ แต่งงานก้าหยังก้าหยุดได้หมด ขาวดำนี่หยุดบ่ได้ เออ เจ้า โมทนา มีกู้ตี้อะ เอามาแยงมาตรองผ่อนี่นะ งานอื่นนี่เว้นงดไป งานขาวดำนี่เว้นบ่ได้ งดบ่ได้ เจริญปอน ไหว้สาเจ้าท่าน จากตังใด จ่ายน้ำรัดเจ้า เออ อี้กา ตังใต้ เจ้า โทรมาบ่ได้ยินนี่ ปะโถ โถ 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 สถานีดับนี่เดือดกั๋น คนเฒ่าเดือดร้อน เออ น่าเอ็นดูเปิ้นน่ะเนาะ เจ้า โอ้ เอ็นดูคนเฒ่า แต่ละคนเฒ่าน่ะ แล้วเปิ้นบ่ฮู้กำตอบ โทรก็บ่จ้าง น่ะ มาถามแม่ติ๊กๆ นั่นเนาะ เปิ้นได้ยินนะ ได้ยินแม่ใจ๋ ต้องฮู้ก่า นั่นแหละ เออ แม่ใจ๋เป๋นคนโทร แม่ใจ๋ฮู้ก่า เออ ต้องฮู้ก่า เปิ้นปิดหยัง มันเงียบไปแน่ อย่า เอ็นดูคนเฒ่าเหมือนกั๋น เจ้า เดี๋ยวถ้าจะ ฝนตกบ่เจ้าท่าน บ่มีแม่ มืดบ่ดาย โอ้ จ๋ำต้องตกอะ ฝนตก ขนาดนี้บ่าเดี่ยวนะเจ้า โอ้ อย่างอั้น 10 กว่ากิโลบ่ดายเนาะ เนาะ เออ ฝนตกขนาดละบ่าเดี่ยวนะ มันตกมันให้เลาะ เงี้ย ขาวดำก็มีเจ้า มีแหมเนาะ มีแหมเนาะ อ๋อ เจ้า เดี๋ยววันนี้โต โอ้ ฝนขนาดนักเจ้า โอ้ อั้นน่ะ ควายม้าก็เป่ง ตั้ง 2 โมงแต่เจ๊าแล้วนะเจ้า โอ้ ซึงตั้ง 2 โมงมาแล้ว เจ้า มันหยุดไปช่วงตุ๊ลุงนั่นน่ะเจ้า เออ ตี้นี่บ่มี ตุ๊ลุง เหรอ ออก ฮะ ตกแต๊ตกว่าก๋ำลังซัด โอ้ นี่อั้น ยังบ่ได้ยินอะหยังเลยละเว้ยเจ้า ตี 2 นั้นมันยังจะพดมาโดยหล่อแล้วนะ เนาะ บ่ใจ้ห่างไก๋กั๋นเนาะ ไถ่เลาะไปตางดอยอินทนนท์ ไปตางแม่วางปู๊นเหียก้านี่ เจ้า เออ ดอยหล่อบ่มี เจ้า ชัดเจนดีเจ้า จ๋ำต้องก็ตกว่ะ เออ ฝนตกดี จุ่มเย็นดีเนาะ เจริญปอน พยากรณ์อากาศนี่ก็แน่พ่อง เจ้า 21 ถึง 27 อ่ะ สบเตี้ยกา โอ้ เจ้า ต๋อนบ่ได้ยินนี่ปะโธ่เนาะ เดือดร้อนกั๋นปะโธ่ เจ้า โอ้ เดี๋ยวนี้อันได้ยินแล้วชัดเหมือนเดิมก่อแม่ เจ้า ชัดดีเจ้า ได้ดึงเสาขึ้นก่อ ตังสบเตี้ย บ่ดึงนะเจ้า ดึงหน้อยเดียวเจ้า เออ ปอหื้อปอดีอี้น่ะ เจ้า แม่แลงเนาะ เจ้า แม่แลงฟังธรรมบ่าย 3 นี่ได้ยินก่อ เจ้า ได้ยินก่อเจ้า โอ้ ม่วน ดูตั้งฟังแต๊ เจ้า ดูตั้งเจ้า เออ หายไป 2 อาทิตย์นี่ โอ้ เงียบเหงา เงียบเจ้า คนเฒ่าหมองนี่เนาะ เจ้า ได้บ่ได้ไปอันนั้นเจ้า โอ้ โอกาสหน้า โอกาสหน้าเนอะ เจ้า แม่อุลาเปิ้นยังไปมาแล้ว นั่นแหละว่าเนี่ย น่ะ เป๋นหยัง แหม 3 เดือน เจ้า แหม 3 เดือนก็ไปเปาะอุลาปู๊นก่ะ เออ โทรหากั๋น จวนกั๋นหลายทางโลเนาะ เจ้า โมทนา โอ้ มือโวยไปหน่อย ขอโทษเนอะ แม่บุญปาน เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจารย์ อยู่ตี้ไหนฮะ แม่ศรีจันทร์ กันทปัน แม่ศรีจันทร์ กันทปัน บ้านห้วยส้ม ตำบลเจดีย์หลวง เออ อำเภอแม่สรวยเจ้า อี้ก่า แนะนำลวดไปเลย สบายมาก เจ้า อันนี้เข้าท่าดี แม่สรวยห้วยส้ม เจ้า ฝนตกก่อ ตังแม่สรวยปู๊น ก็เมื่อเจ๊านี่ก็อ่อยมากำ ได้แต่คืนนี่ก็ได้ตึงฝ่าห้องฝ่า โอ้ ตางเปิดตางอัน เออ พระอาจารย์ เจ้าคุณ นั่นบ่ตันได้ฟังธรรมะ อ๋อ อย่างพระอาจารย์แหวงนะ เออ เจ้าคุณแสวง ฟังบ่ได้ ฝนตกฝ่าห้องเลย บ่ได้ฟัง มาแต่คืนนี่นะ เดือนหน้าค่อยฟังใหม่เนาะ เจ้า เปิ้นมีเดือนไหนมีสองปุ๊ด เจ้า เนี่ย ปุ๊ดต้นเดือนอาตมากับท่านสมชาติ เจ้า ปุ๊ดตี้ 2 อาตมา ฟัง ปุ๊ดตี้ 3 ตี้ 4 ก็เจ้าคุณแสวง เปิ้นไปวันนั้น ไปวัดวันนั้น เปิ้นว่า เออ เป๋นแม่ศรีจันทร์นี่นะ อันโทรหาเปิ้นนี่ เออ ฟังกั๋น ฟังอยู่ ม่วนอะ น่ากะดีอะเนาะ โอ้ย มาโทรนะ โทรหาเปิ้นก็ไอ้ เนาะ โทรมาเต๊อะ มันเป๋นหยัง บ่จ้างโทรอะ โอ้ บ่จ้างโทรอะ เหมือนเฮาอู้กั๋นเนี่ย เอี้ยกะธรรมดา เอี้ยกะ เจ้า ไปเป๋นหยัง เจ้า มันก็ธรรมดา เนาะ ว่าโทรเปิ้นเต๊อะ เปิ้นบ่ได้ว่าหยัง บ่ว่าหยัง แนะนำมันจะดีไอ้เนาะ น่ะ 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 โทรอู้กั๋นก็ม่วนดีนะ เจ้า เนาะ มันบ่ได้โทรอู้ บ่ได้ฟัง เออ มันจะม่วนเมื่อคืน ตั้งแต่ 6 โมงแลงมา ม่วนดี ก็ฟังหยังอะ กิ๋นข้าวแลงแล้วก็เข้าหาธรรมะอะเนาะ เจ้า เจ้า เข้าหาธรรมะ เออ เกียมเปิดวิทยุไว้ท่าล่ะ ดีใจ เออ ขอบคุณ เจ้าหน้าตี้ในสถานีตวยเน่อ เออ ตี้เปิ้นหื้อความกระจ่างกับคนเฒ่าคนแก่เนาะ คนเฒ่าคนแก่มันก็มีแต่เอี้ยเนาะ แม่นนะ นาบุญแต๊ ๆ เจ้า นาบุญเปิ้นมาหื้อ ได้ยินได้ฟัง โจคดี โจคดี เจ้า อนุโมทนา เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ วันนั้นก็มีต้าก้อแม่สรวยห้วยส้ม เจดีย์หลวงวะ เปิ้นมากั๋นลอวันนั้น ตี้ดอยนางแก้ว มาพ่องก็มา 2 วันเลยก็มี เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเด้อ เป๋นใดพ่อง ติดต๋ามอยู่เน้อ ก็ติดต๋ามตั้งแต่ตี 3 แล้วมาเจ้า ชัดเจนดีเจ้า ชัดเจนเหมือนเดิมก่อ 98.5 เนี่ย ชัดเจนดี บ่ได้ลืมข่าวสารสักอย่างเจ้า เหมือนเดิมหรือว่าดีกว่าเดิม ดีเจ้า ดี ดีกว่าเดิม นัก เสียวกว่าเดิมเจ้า เจ้า ขอบคุณ เมื่อแลงนั้น เมื่อแลงก็ฟังชัดเจน ว่างก่อนตี้บ่ได้ยินนั้น เมื่อแลงนั้นได้ฟัง 89 นั่นน่ะเจ้า ของลุงโดมก็เหียชั่วโมงเนาะ เจ้า ชั่วโมงเดียว เสียดาย เสียดาย วันนั้นเปิ้นก็ถ่ายทอดแล้วนะ ลุงโดมนะ ปะโธ่ เจ้า เจ้า เมื่อคืนน่ะ โอ้ ฟังม่วนกั๋นม่วนว่า โอ้ย โมทนาเน้อ ศรีลาพร ศรีเจริญ หมู่นี้น่ะ ฟังกั๋นนักเด้อ โอ้โห คนใดก็ถามขึ้น มันมีหน่อยเหีย เออ เปิ้นซ่อมอยู่ นั่นกะ นั่นกะ ผ่อข่าวว่ามันได้เรื่อง ผ่อตึงมาผ่อข่าว ลูกหลานว่าอย่าไปผ่อข่าวเด้อ อุ๊ย ผ่อข่าวมันเครียดเนาะ เออ มันเครียด ฟังธรรมะธรรมโมเนี่ยมันม่วนอกม่วนใจ๋ สบายใจ๋ดี โอ้ เจ้า สาธุเด้อเจ้าเด้อ ดีมีสุข กราบไหว้สาเจ้า เออ อี้ยังแควน โทรมาบอกอี้ยังแควน สายใต้ บ้านโฮ่ง เวียงหนองล่อง จอมตอง ดอยหล่อ เดี๋ยวนี้ไปเถิงบ้านแม่จัน ไปเถิงต้าก๋าน ไปเถิงอันแม่คอง ไปเถิงอันหนองคอบนี่ได้ ดงป่าซางได้แล้วเนาะ เดี๋ยวนี้นะ ตี้ 98.75 ถ้าเมื่อวี่เมื่อวัน ถ้ามันคลื่นมันกวนนี่ก็แสดงว่าสถานีเปิ้นเปิดนัก ถ้าสถานีเปิดนักนี่คลื่นมันจนกั๋นนี่ก็บ่ได้ยินถี่ ถ้าเปิ้นปิดสถานีอย่างเฮาอะ อย่างเฮาปิดเนี่ย ของเปิ้นก็ชัดขึ้นมาเลยอะ ถ้าของเปิ้นปิด ของเฮาก็ชัดขึ้นมาเลยอะ มันเป๋นอย่างอั้น คลื่นอากาศนี่นะ เอาเข้ามาเลยญาติโยม 0998366322 ก๋านละบ่ ฮะ เอี้ยนละบ่ โอ้ ต๋อนตี้บรรยายนี่จะกดโทรติ๊กๆ อะ เดี๋ยวนี้ปั๋นเวลาหื้อตึงเกิ่งชั่วโมงก่อนนะ โทรมาลอ โทรมาเลย กู้ตี้กู้แห่ง เจริญปอน ฮัลโหล ไหว้สาครับ โทรจากตี้ไหน สบเตี๊ยะครับ อ้าว สบเตี๊ยะ ฟังชัดเจนดีก่อ โอ้ ฝนตกขนาดเลยครับ ฝนตกอะ ครับผม ก็ยังแควนฟ้าบ่แมบบ่ฮ้องเนาะ ครับ โอ้โห อี้ถ้าจะย่อม ถ้าจ๋อมตอง ถ้าจึ่งอยู่หั้นน่ะแต๊ ครับ เออ ดอยหล่อนี่บ่มีหอ โอ้โห ขนาดนั้น เออ บ่ตกนะเนี่ย ดอยหล่อนี่บ่ตกนะ เฮ้อ แปลก มันเลยตะลี่มาแล้ว บ่ใค่มีละ อ๋อ ครับ เออ ครับ แต่ว่าก็อันน่ะ สันป่าตองหมู่เนี่ย หางดงตกจัดนักอะ บ่อคองเข้าแม่ขานถนนแห้งว่ะ เออ ครับ เออ ยินดีเน่อ ครับ เป็นกำลังใจแล้วครับ ขอบคุณ ขอบคุณเน่อ อีกอะ คนตี้เปิ้นบ่ได้โทร เปิ้นก็โทรมา เฮาฟังคนนั้นโทร คนนี้โทร เปิ้นอยู่บ้านนั้นบ้านนี้ อีกก็ม่วนดีเหมือนกั๋นนะ เหมือนเฮาไปแอ่ว ไปแอ่วจ๋อมตอง ไปแอ่วลำปาง ไปแอ่วแม่สวยวังเหนือ จากตี้ไหน เจริญปอน โอ้ ท่านพระครูครับ ตามมาเสน่ห์ทุ่งหัวช้างครับ โอ้ อันนี้บ่ล่ำได้ยินโทรมาเนาะ อยู่ต้งหัวจ๊าง ครับ เออ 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 ฟังวิทยุ ฟังที่ว่าง แต่ไม่ได้โทร ฟังตลอดเนาะ ครับ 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 ฟังตลอด ฟังเวลาใดส่วนใหญ่อะ แม่เจ้าก็ว่าเมื่อคืน เออ ฟังยามเมื่อเจ๊าเนี่ยก็ ไอ้ป้อจื้อหยัง โยมป้อจื้อหยัง ครับ จื้อหยังป้อ เออ ไอ้ป้อจื้อหยัง มีชื่อว่าอะไร ชื่อว่าหยังป้อ ครับ เออ เอ้า สวัสดี เออ เจริญปอน สาธุเจ้า เออ อยู่ตี้ไหน บ้านดอยเจ้า ฝนก่ำลังเดินทางเจ้า อ๋อ ก็เดินหื้อเถิงอยู่ เจ้า มันมีนะ ดำ ปัตตานีเลินนี่ โอ้ หนักแน่ๆ เจ้า จึงตี้จอมตองหยาดลงหั้นแต๊ แต่ก่ำลังหยาดมาเจ้า ก่ำลังมาต๋ามเขาลือเจ้า มันแน่เต๊อะหน้า ตกมาเต๊อะ อินดู เจ้า ตี้เปิ้นเกี่ยวข้าวตะกะเนาะ เจ้า โอ้ เปิ้นเกี่ยว เออ แต๊กะเนาะ แม่นน่ะ ฤดูก๋าลเปิ้น เจ้า เดี๋ยวนี้ เจ้า ได้ดึงเสาขึ้นก่อ ได้ดึงเสาขึ้นก่อ ฮะ เหมือนเก่านะเจ้า ปกติเนาะ เจ้า ปกติ เออ เจ้า ดีละ ได้ยินชัดเจนอยู่ แต่ เออ แต่คลื่นอัน 96 บ่ได้ยินละ เดี๋ยวเนี่ย เจ้า บ่ได้ยินละ อ๋อ มันรบกวนอะหยังก็บ่ฮู้ โซะซะ ช่วงตี้อัน 98 ดับเนี่ย ไหลเซาะแหน่ะ เออ อัน เจ้า อ้าว อดเอาสองติ๊ดก็หล่อ ปิดไปอะ เจ้า เจ้า โมทนา เออ ตรงนี้ เจ้า ตรงนี้ปิดก็พอดี อันคลื่นวัดพระธาตุเปิ้นเปิดนะ ไปฟังตี้วัดพระธาตุ อ๋อ ฟังจอมตอง จอมตอง เจ้า มีโอกาสจะได้เชื่อมอยู่ จอมตองนะ เจ้า ท่านเจ้าคุณเปิ้นออกไปเถิงเดือนตุลานี่ก็เดี๋ยววางแผนกั๋นแหมกำอยู่ อ๋อ จะเอา เจ้า รายก๋านมาเชื่อมกั๋นอยู่ของสถานีคลื่นจอมตอง เจ้า โมทนา คลื่นวัดพระธาตุเนี่ย เจ้า เจ้า สาธุ ก็เพิ่มเครือข่ายเข้าไปแถม เจริญปอน สวัสดีครับ ท่านพระครู เออ ครับ อันนี้ห้วยยาไซ ครับ ฝนตกขนาดนั้นพระครู นั่น ตังลี้ก็ตกอี้ เออ เออ ไอ้นี่แหละ พระครูว่ามันฝนบ่ตก บ่มี มันได้รอ บ่มีเหรอ บ่มี ท่านพระครูเนาะ เออ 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 บ่มี ได้รอนี่บ่มีเหรอ เข็ด เข็ดเหมือนกั๋นนะท่านพระครูครับ โอ้ บ้านจุ่มเมืองเย็นลู โอ้ เออ ครับ มันใก้ดอยจ้ะครับ แม่นละ มันใก้ดอย ครับ มันใก้ขุนห้วยกั๋นเลย กั๋นเล่นกั๋นนั่น ต้นไม้นี่มันดึงฝนลงลูเนาะ ครับ เออ ท่านพระครูอยู่ดีสบาย เนอะ ดีสบาย เป๋น มีวัดมีห้อยก็ครับ เมื่อยบ่ใค่หยังอะปะ ครับ ขอบคุณแม่ อยู่ดีสบายนี่ โชคดีใจดี เออ เออ ม่วนยืนยาว อยู่ดีมีสุข ครับ อยู่ดีมีสุข ห้วยยาไซ ยะ เป๋นก๋ำลังใจ๋เปิ้นเนี่ย ไหว้สา เจ้า จากตี้ไหน จากน้องแก้มบุ๋ม อ๋อ เจ้า น้องแก้มบุ๋ม วันนี้มาจับปอดีเนาะ อ้าว เจ้า สวดมนต์เลย ไปฝึกซ้อมมาได้พ่องละกา หืม โอ้ ได้บทหยังพ่อง หืม อีก ได้มาหน้อย ได้มาหน้อยนึ่ง ได้มาหน้อยนึ่ง เอาอิติปิโสไป อิติปิโส เออ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ โอ้ ได้จัดหนักแล้ว ลองปั๋นปอนได้ก่อ ปั๋นปอนสัพพีติโยได้ก่อลูก ปั๋นปอนสัพพีติโยนี่ต้องดูก่อน เออ ต้องดูก่อนเนาะ ต้องฝึกแหม ครับ เนาะ ไปฝึก เอาละเนาะ เอาเลยก่ะ เอาเลยก่ะ โอ้ ทันทีก่ะ เอาเลย เอาเลย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อะภิวา ได้ไปอีก เออ บ่เป๋นหยัง โอ้ เก่งแล้ว เก่งแล้ว ตอนนั้นน้องได้มาแล้วล่ะ แล้วมันขี้ลืม โอ้ น้องบ่ว่าตึงวันหรอลูก กะนี้แม่แลงมาว่าตึงวันนะ เจ้า แม่แลงมาก่อนนอนก็ว่าอิติปิโส แล้วก็ว่าสัพพีเน่อ ถ้าวันใดได้ยินตุ๊ลุงอู้รายก๋านก็โทรมาเน่อ เจ้า บุญกำบุญจู ตุ๊ลุงฮ้องลูกว่าจะใด ฮะ ลูกเน่อ ลูกเน่อ กิ๋นข้าวตังขวาย ลูกขวาย กิ๋นผัก หลับลูกขวาย เออ กิ๋นผักตังเต๊า เออ เจ้า ได้แล้ว ลูก ขายได้หลาย ลูกขายได้น้อย เออ อันน่ะกะ อันน่ะกะ เก่งแล้วนี่ ฝนตกอย่างหนักเลยตุ๊ลุง โอ้ ตี้ตุ๊ลุงนี่บ่มี โอ้ ตุ๊ลุงบ่มี เอาฝน เดี๋ยวจะแบ่งหื้อเกิน โอ้ เอาฝนส่งมาหื้อตุ๊ลุงไว้เน่อ จ้ะ เฮียนหนังสือเก่งๆ เจ้า ดีมีสุข เออ ไปค่ะ นะ น้องแก้มบุ๋ม เปิ้นอยู่ตวยปู่ตวยย่าเปิ้น อ้าว อยู่ตี้คนใหญ่เฮาส่งเสริมเหมือนกั๋นนะเนาะ ละอ่อน ว่าข้าเจ้าบัวดวย โอ้ อำเภอจอทอ แม่บัวเขียวกา เจ้า บ่ตกไปบ่ได้ โอ้ พระอาจารย์ ตี้ว่าบ่ตก เนาะ ไปบ่ได้ก็ส่งเสียงมานี่เนาะ ส่งเสียงมานี่แล้วเนาะ แม่บัวเขียว น่าจะไปโตตี้ว่าพ่อเนาะ น่ากะ กะเดี๋ยวก็ถ้าจะตกอ่ะ น้องแก้มบุ๋ม เจ้า เปิ้นจะแบ่งหื้อ เจ้า สาธุ เออ เจ้า สาธุ แม่บัวเขียว อันนี้เปิ้นอยู่อันห้วยส้มป่อย จอมตอง เออ อี้กา จอมตองสายใต้มาพ่อง อี้ยังแควน ก็แสดงว่าเข้าตี้เข้าตางไหลมาจับกั๋นแล้ว ฝนตกถ้าบ่ฟ้าแมบฟ้าฮ้องลึ่งๆ ล่างๆ อี้ก็บ่มีปัญหา ตกมาดีๆ เฮาฟังธรรมะนี่มันเปิงดี ได้กับบรรยากาศเนาะ เอาแล้ว พอเวลาเหลือแถม 5 นาที อาตมาภาพก็ขอได้นำรายการจากลาท่านผู้ฟังไปก่อนเน่อ ท่านผู้ฟังตังหลาย ปะกั๋นแถมใหม่วันพูกนะ ตี 5 เถิง 6 โมง ก็ปะกั๋นแถมกำ ส่วนเมื่อค่ำเมื่อแลงกะวันเสาร์ วันติ๊ด 6 โมง 15 เถิง 2 ทุ่ม ทุกวันเสาร์วันอาทิตย์ สำหรับวันนี้ขอบคุณทุกคลื่นทุกสถานี ขอบคุณญาติโยมตังหลายทุกท่านตี้หื้อก๋านสนับสนุน โทรศัพท์มาเป๋นก๋ำลังใจ๋ มาแจ้งผลก๋านฮับฟังก็ดี อู้จ๋าก็ดี บุญใดกุศลใดตี้สถานีวิทยุตี้เปิ้นฮับสัญญาณเอาธรรมะนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นช่วงเวลาใด ขอบุญกุศลเหล่านั้นตี้ยังความสุขใจ๋หื้อเกิดขึ้นแก่มหาชนคนตังหลาย ย้อนเป๋นผลบุญมาสู่สถานีวิทยุของท่าน หื้อมีความเจริญรุ่งเรือง มีบุญมีกุศลตวยกั๋น อนุโมทนาทุกท่านทุกคน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง